독도는 우리 땅이라고 당당하게 말하지 못하는 대통령 누구입니까, 여러분? 윤석열! 일본 정부가 듣고 싶어, 한 사람 없어, 방류하지 말라고 당당하게 주장하지 못하는 대통령 누구입니까, 여러분? 윤석열! 신의 미국너, 윤석열! 신의 미국이 한국 기관에게 고쳐드렸는데 미국에게 화가하다고 마치고 달리는 대통령은 누구입니까, 신의 미국너, 윤석열! 내 동력을 다 가만히고 부끄러운 국회에 오기려야 해요. 일본에게 내 동선한 거, 미국에게 우리 시들에 대한 대통령이 필요한 대통령이 믿으려고. 아닙니다. 공연은 일본과 미국에게로 당당하게 걸할 수 있는 백봉연, 미국 한 명을 부끄러워. 여러분, 유명은 오버권에 의해가 되겠습니다. 윤석열을 다 백봉연에서 끌어내기 위해서 여러분. 각대 명성으로 하겠습니다. 당당한 윤석열 총리하는 윤석열을 몰아내자. 몰아내자, 몰아내자. 일본에게는 김통수, 미국에게는 긍씽긍씽, 윤석열은 대진아. 대진아, 대진아, 대진아. 대진아, 대진아. 군청 문제에 사망하고는 미국은 규탄한다. 규탄한다, 규탄한다, 규탄한다.